హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మన ప్లాన్ వచ్చేసి మల్షజ్ ఘాట్ అనమాట. మన ఈరోజు అయితే ఫుల్ రైన్ పడుతుందని చెప్పేసి మేము ప్లాన్ చేసాము. ఇక్కడికి అరౌండ్ 150 కిలోమీటర్స్ అయితే చూపిస్తుంది. ఇప్పుడు టైం వచ్చేసి 7 అవుతుంది. అండ్ ఇంకోటి ఏంటంటే మనమైతే పెట్రోల్ అప్డేట్ ఏంటంటే నేను ఫుల్ ట్యాంక్ చేయిస్తాను పెట్రోల్ అయితే. ఈరోజు మనకి పెట్రోల్ కొట్టించే అంత అవసరం లేదు. మనకి ఈ 2 రూట్స్ అయితే చూపిస్తున్నాయి. ఒకటి ఏంటంటే లోపల నుంచి చూపిస్తుంది, ఇంకోటి ఏంటంటే చాలా దారుణంగా ఉంటుంది రూటు. మేమైతే సిటీ లోపల నుంచే వెళ్తాం అనమాట ఇప్పుడు. అండ్ యాక్చువల్లీ మల్సజ్ ఘాట్ అంటే ఏంటంటే చాలా ఫేమస్ అనమాట. మీరు కానీ ఎప్పుడన్నా సరే ముంబై కానీ వచ్చి ఒక 2-3 డేస్ స్టే చేసి అంత టైం ఉంటే మాత్రం డెఫినెట్గా రైనీ సీజన్లో అయితే మల్సజ్ ఘాట్ని డెఫినెట్గా విజిట్ చేయమని చెప్తాను నేనైతే. ఎందుకంటే రైనీ సీజన్లో మీకు వాటర్ ఫాల్స్ చూడాలంటే సపరేట్ ఒక లొకేషన్కి అయితే వెళ్ళవలసి వస్తుంది. పర్టికులర్ ఒక వాటర్ ఫాల్, 2 వాటర్ ఫాల్స్, 3 అట్లా చూడడానికి. ఇప్పుడు మనం వెళ్ళబోయే లొకేషన్లు ఏంటంటే మల్టిపుల్ అనమాట. చాలా ఎక్కువ ఉంటాయి. మనకి వెళ్ళి కొలిది ఇంకా వస్తూనే ఉంటాయి అనమాట. నేనైతే మొన్న అయితే నేను వీడియోస్ ఇవన్నీ చూసాను. చాలా హైలైట్గా ఉంది. నేనైతే ఫుల్ ఎగ్జైట్ అనమాట ఎట్లా ఉంటుంది ఏంటని. మెయిన్లీ ఏంటంటే రెయిన్స్ వచ్చినప్పుడే అక్కడ బాగా ఫేమస్ అనమాట ఆ ఏరియా వచ్చేసి. ఒకసారి అయితే మనం చూద్దాం ఎట్లా ఉంటుందో మరి. మా లైవ్ ఎక్స్పీరియన్స్ కూడా ఒకసారి చేద్దాం దానికి. సైడ్కి వెళ్ళాం మనం, అదే రోడ్ చూపెడుతుంది. ఇది హైవే ఎక్కుదలేదు. హైవే ఇది అలా కూడా చూపించింది. కాకపోతే మధ్యలో కచ్చా రోడ్ ఉంది చూడు, అది మొత్తం గొయ్యలు అడిపోయినట్టు ఉంది. అక్కడ నుంచి దగ్గర 20 నిమిషాలు తేడా చూపిస్తుంది. మన గ్రీనరీ అయితే స్టార్ట్ అయిపోయింది. ఇప్పుడు వరకు మనం సిటీలో రైడ్ చేసాం కదా, ఇప్పుడు ఇంక మొత్తం అంతా హిల్ స్టేషన్ అనమాట. స్లోగా స్టార్ట్ అవుతాయి ఇంకా మనకి ఎక్కడం దిగడం. ఒకసారి గ్రీనరీ అయితే చూడండి, 2 సైడ్స్ చాలా హైలైట్ ఉంది. ఇది ఎలా ఉందంటే ఏదో మన పొలం రూట్లో కొంచెం హైవేలా ఉంటే అట్లా ఉంటుందో అట్లా ఉంది. మొత్తం ఫుల్ ఫారెస్ట్ అనమాట, ఫారెస్ట్ ఏరియా లాగా ఉంది మొత్తం. మేమైతే దారిలో అయితే రెయిన్ అయితే ఎక్స్పెక్ట్ చేస్తున్నాం. నిజంగా మంచిగా రెయిన్ వస్తే మాత్రం నెక్స్ట్ లెవెల్ ఉంటుంది మన జర్నీ అయితే ఈరోజు. అది ఏ టర్నింగ్లో పొలం వచ్చేసి ఉంటాడు, సైడ్కి పట్టేసి. మనం అయితే ఇక్కడ బ్రేక్ఫాస్ట్ అయితే చేసామన్నమాట. చిన్న షాప్లోకి ఉంది, అక్కడ ఒక మెందువడ అండ్ ఒక దోశ కూడా తీసుకున్నాం. అండ్ ఇంకొకటి ఏంటంటే ఇక్కడికి వచ్చాక నేను ఫస్ట్ టైం ఎంత కారం చట్నీ, లైక్ మన సైడ్ అట్లా తింటే మనం కారంగా కొబ్బరి చట్నీ అట్లా ఫస్ట్ టైం తిన్నాను అనమాట. ఇక్కడ మోస్ట్లీ ఏంటంటే మొత్తం తీగానే ఉంటుంది, చట్నీ సాంబార్లో కూడా తీగానే ఉంటుంది. ఫస్ట్ టైం నిజంగా కారం చూసి అబ్బా మన ఎత్తిన్నట్టు అనిపించింది. ఇడ్లీ కూడా ఇక్కడ లైక్ మన వైపులాగా మినప్పిండి ఎక్కువ ఉండదు. మొత్తం ఏంటంటే మైదాపిండి మిక్స్ చేసేసి సాగుతుంటాయి రబ్బర్లాగా. ఇక్కడైతే మరి బండి దగ్గర బాగానే ఉన్నాయి నిజంగా. చట్నీ ఏంటి ఇదేంటి, ఇంకొకడైతే ఫుల్గా తినేసాం. ఇంక మనం అయితే ఇంకొకప్పుడే మనకి ఫుడ్ కూడా అయితే లేదు, సరిపోద్ది ఇంక ఈరోజుకి ఈ పూటకి. అబ్బా మనం అనుకున్నట్టే రెయిన్ అయితే స్లోగా స్టార్ట్ అవుతుంది. రెయిన్ పడినప్పుడు జర్నీ చేయొచ్చు, కానీ ఇంకొకటి కూడా ఉంది, రోడ్స్ ఎంత సాఫ్ట్గా ఉన్నాయో, ఏమన్నా స్కిడ్ అవ్వచ్చు, ఇట్లాంటివి కూడా ఉన్నాయి అనమాట. దాని గురించి కొంచెం ఉంది, కానీ రెయిన్ అయితే మాత్రం ఇంకా కొంచెం ఫ్రంట్ అయితే చాలా ఎక్కువ ఉంది అనుకోండి. మేఘాలు మొత్తం చూసారు ఒకసారి, బ్లాక్ క్లౌడ్స్ అయితే ఉన్నాయి ఎదురా. చూద్దాం ఒకసారి. మనం అనుకున్నట్టే రెయిన్ అయితే ఫుల్ స్టార్ట్ అయిపోయింది. మేమంటే ఇంటికన్నీ స్టార్ట్ అయినప్పుడే ఎట్లాంటి రెయిన్ ఇవన్నీ ఉంటాయని చెప్పేసి రెయిన్ గేర్ అయితే ఆల్రెడీ వేసుకున్నాం. రెయిన్ గేర్ వేసుకున్నా కానీ మామూలుగా ఫుల్ అయితే గాలికి ఎగిరిపోతున్నాయి అనమాట మొత్తం. అబ్బాబ్బా ఒకసారి ఈ వ్యూ అయితే చూడండి, మొత్తం ఫుల్ అడవి అటేపు ఇటేపు
ఒకసారి మీరు ఫ్రంట్ వ్యూ చూడండి, మొత్తం కిందకు ఉండి మళ్ళీ హైట్ ఉందన్నమాట అక్కడ. ఒకసారి చూడండి, అది లైక్ ఇదేంటంటే రూటే నెక్స్ట్ లెవెల్ కింద ఉంది. ఒకసారి ఇప్పుడు చూడండి, మొత్తం ఏదో డౌన్ కింద ఉంది, డౌన్ ఉండి మళ్ళీ హైట్ ఉందన్నమాట. నిజంగా వెహికల్స్ కూడా చాలా తక్కువ వస్తున్నాయి. మినిమం క్రూజ్ చేసుకుంటా మనం వెళ్ళిపోవచ్చు అనమాట ఇట్లాంటి రూట్లు ఉన్నాయంటే. బాబు నెక్స్ట్ లెవెల్ అసలు రూట్ అయితే మాత్రం నిజంగా. అటువైపు ఇటువైపు గ్రీనరీ, నిజంగా అడవిలోంచి వెళ్తున్న ఫీలింగ్ అయితే వస్తుంది అనమాట మనకి నిజంగా. బాబా 4-9 మనం రైన్ ఎక్స్పెక్ట్ చేసాం. రైన్ అయితే ఫుల్ స్టార్ట్ అయిపోయింది. చాలా అంటే చాలా గట్టిగా వస్తుంది అసలు. వైపర్లో కూడా ఏం కనిపించట్లేదు నాకు. అది అసలు రోడ్డు కూడా ఏం కనిపించట్లేదు అనమాట. చాలా ఒకసారి చూడండి, మీకు కనిపిస్తుంది అనుకుంటున్నాను గోపురంలో. వారు వా, ఇప్పుడు వరకు ఎక్స్పెక్ట్ చేసింది ఒక లెక్క, ఇప్పుడు ఒక లెక్క అన్నట్టు వచ్చింది అనమాట. చలి కూడా అలాగే వేస్తుంది అనమాట ఇక్కడ ఈ రైన్కి. ఒకసారి వ్యూ అయితే చూడండి ఎదర మొత్తం అంతా మేఘాలు అనమాట. కొండ మీద అంతా మేఘాలే. ఇక్కడ కొంచెం తగ్గింది రైన్, మరిందాకనంత ఫాస్ట్ లేదు కానీ రైన్ అయితే ఇంకా కంటిన్యూ అవుతుంది అనమాట ఇక్కడ. ఒకసారి ఈ వాటర్ ఫాల్ అయితే చూడండి. అరే వా, ఇంకెక్కడి నుంచి మనకి స్టార్ట్ అవుతాయి అనమాట వాటర్ ఫాల్స్. ఇంకా లెక్క పెట్టుకోవడమే. సరే కొండ మీద కూడా చూడండి, మొత్తం ఏం కనిపించట్లేదు, ఆకాశం మొత్తం మూసేసింది. అరే వా, ఇక్కడ ఒకసారి రైట్ సైడ్ అయితే చూడండి, ఫుల్ వాటర్ ఫాల్స్ ఇంకెక్కడి నుంచి. ఇంకా కొండ మీద నుంచి బాబా 1 2 3 4 ఏ కాలేజీ వాళ్ళు చెప్తారు చూడు, ఒకటి అన్నట్టు మొత్తం 1 2 3 అని లెక్కేసుకోవడం. మళ్ళీ ఇంకొకటి ఉంది. నిజంగా ఏంటంటే మనం వెళ్ళే దారంతా ఇంకా ఎట్లాంటివి ఉంటానే ఉంటాయి. మనం వెళ్ళే ప్లేస్లో చూడాలి. ఇప్పుడు నేనైతే అది ఫుల్ ఎక్సైట్గా ఉన్నాను, అది ఎక్కడ ఎలా ఉంటుంది ఏంటి. నిజంగా మీరు వస్తే మాత్రం డెఫినెట్గా విజిట్ చేయండి. నిజంగా ఒక నెక్స్ట్ లెవెల్ ఫీలింగ్ అసలు ఇదైతే మాత్రం. మనకి జర్నీ అంతా ఒక ఎత్తు, మనం అక్కడికి వచ్చి ఒకటి అనమాట. నిజంగా నెక్స్ట్ లెవెల్ ఫీలింగ్ అయితే ఉంది నాకైతే. ఇక్కడ ఏ షాపుల్లో ఉన్నాయి, ఇక్కడ మ్యాగీలు ఇవే దొరుకుతాను ఇక్కడ నాకు తెలిసి. వారవ్వా, నిజంగా ఏదో అంటారు కదా, జనవరి ఆ టైంలో వెళ్తే ఎలా ఉంటుంది మనకి, ఫుల్ ఫాగీగా అట్లా ఉందన్నమాట ఇక్కడ. ఇంకోటి ఏంటంటే నేను టెంట్ క్యారీ చేస్తున్నాను. ఇన్ కేస్ మనకి ఏమన్నా ప్లేస్ దొరికిందంటే డెఫినెట్గా మేము క్యాంపెయిన్ వేసుకుంటాం. అదే టెంట్ వేసుకుని ఈవినింగ్ వరకు స్టే చేసి అందులో కొంచెం ఫుడ్ అవి తెచ్చుకున్నాం, మ్యాగీ, మిల్క్ అవి మామూలుగా పెట్టారు అంతేనా? మామూలుగా ఉంది అంతే ఇది. ఓకే. ఇంకోటి ఏంటంటే ఈ రూట్ నేను ఆల్రెడీ వచ్చాను అనమాట. లాస్ట్ ఫిబ్రవరిలోని ఛత్రపతి శివాజీది బర్త్డేకి శివనేరి అని చెప్పేసి కిల్లా అనమాట, ఛత్రపతి కిల్లా. ఇటువైపు వెళ్ళాలి అది కూడా. నేను అప్పుడు వచ్చాను ఆల్రెడీ. కాకపోతే ఏంటంటే అప్పుడు డ్రైగా ఉంటుంది మొత్తం అంతా, ఎంత ఇట్లా ఉంటుంది అనమాట. డ్రైగా ఉండడం వల్ల నేను ఈ వాటర్ ఫాల్స్ గట్రా అప్పుడు లేవు మనకి చూడడానికి. ఇక్కడ చూడండి ఒకసారి. దాని గురించి నేను అంత పట్టించుకోలేదు. మేము మామూలుగా ఎర్లీ మార్నింగ్ 6కి స్టార్ట్ అయ్యి వెళ్ళిపోయాం. సేమ్ రూట్లో వెనక్కి వచ్చాం, అట్లాగే వెళ్ళాం. కానీ నాకు తెలియదు అలా ఈ స్టాప్ వెహికల్స్ వెళ్తాయి కదా, అది రోడ్డు బాగోలేదు అసలు. చిన్న మొక్క
మాలు పెట్టేది అరే బాబే అదే కదా మొత్తం యూటర్న్ వెళ్ళిపోయి నెక్స్ట్ లోపల ఇటేమి వస్తే ఇటేమి మిస్ అయిపోతే ఇలాగ ఉంది. ఇంకా పైనుంచి పడతాయి కదా కూలింగ్ అని ఉంటాయి. శివాజీ మహారాజ్ సోనేరు ఏంటంటే ఈ కొండ దిగేది, ఈ కొండ దిగేసి ఊరు వెళ్ళాలన్నమాట. చాలా మంది అదే అయ్యే ఆ వాటర్ మీద పడుతున్నాయి కదా అదే. తవ్వేరు కొండ అలా దారం వ్యూ పాయింట్కి. మొత్తం మేఘాలే. మనం అయితే ఇప్పుడు మళ్ళీ రిటర్న్ వెళ్దాం అనమాట వెనక్కి. ఇందాక చూసారు కదా వాటర్ ఫాల్లో ఫుల్గా తడిచాం. ఈరోజు ఫుల్ స్నానం చేయాల్సిందే, తగ్గదే లేదు అసలు. ఇంక ఇవాళ ఫుల్ రైన్ ఈవినింగ్. వారే వా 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 నెక్స్ట్ లెవెల్ అసలు. చలి కూడా అర్థం పక్క